อนเป็นลมเมื่อย มันเมื่อยเลย นอนเป็นลมท่าเลยนะ โอ้ มันเมื่อยแหม เอ้ย ลมแดด ลมแดด หายใจบ่ทั่วท้องเลย เจ๊นุชครับผม สวัสดีเจ๊นุช งวดนี้เอาใหม่ โอ้ย เอา ยังบ่ทันได้คืนอยู่ว่าใจก็ได้ บ่ ไปเที่ยวโดนด้วยคนนี่ ไม่ถูกสักทีเนาะเจ๊เนาะ โอ้ย บ่ได้ไถ่ทองพี่น้อง บ่ได้ไถ่ทอง แท้บาดนี่ ฝันไปงวดนี้ โอ้ ฝันอยู่ดีอยู่แล้วเมื่อคืนน่ะ นั่น เอาใหม่งวดนี้ให้มันได้ไถ่ทองเนาะเจ๊เนาะ แม่นอยู่ ฝันดีอยู่งวดนี้ เมื่อคืนฝันดีอยู่ล่ะ ขอทาอยู่ คือ เป็นตาได้เงินได้ทองคืนนี่ดอก ใช่อยู่ซั่นน่ะ ฮะ ฝันจังได๋ โอ้ ฝันว่ามีงานหยังดอก มีแต่แมคโครแหม สามสี่คันพุ้นแหม มาทำอะไรเจ๊ มาไส มาเนี่ย มาโจกหน้าบ้านนี่แหม เอ้า โจกหน้าบ้านนี่แหละ โจกเข้าไปแล้วจังได๋ล่ะ เอ้ย เป็นจังได๋เจ๊ มีแต่พญางู พ้องู งูเต็มอยู่แหม เข้ามาบ้านแหม งูอยู่หน้าบ้านน่ะ แม่น โอ้ เข้ามาบ้านเต็มเลย คนก็หลาย งูก็หลาย โอ้ ตัวใหญ่ไหมเจ๊ ตัวขนาดไหนครับผม โอ้ มีแต่รุ่นใหญ่รุ่นน้อยมีหมด แต่ว่าเข้ามานี่ ขุดบ่ได้ก็ยัวยัวออกมา เข้าบ้านแหม บ่แม่นธรรมดาเด้อ งูเข้าบ้าน ป๊าดโธ่ ได้โชคได้ลาภเด้ ฝันดีแล้วเจ๊เนาะ แบบนี้เนาะ ฝันดีอยู่ ก็เลย กันตามคือเก่าล่ะ บ้านเลขที่เจ้าของล่ะวะ โอ้ อันนี้ก่อนฝันนี่เจ๊นุชได้ไปไสมาบ่ มันบ่ได้ไปไสมานี่ล่ะ เพราะว่าก็เขาตะป่านั่นล่ะ ไปป่าใด ไปป่าข้างหลังนี่ล่ะ ป่าต้นผีลูกนั้น แม่น บ่ได้ไปขอโดนนะเจ๊เนาะ บ่ได้ไปขอโดนแล้ว เจ๊สิไปอีกว่า ไปอยู่ ก็คิดพ้ออยู่ดอก เนาะ เป็นแต่ไปหาเพิ่นอยู่ เออ คืนคืออยู่ ก็สิไปดอก แต่ว่ามื้อนั้นก็ถืกผีหลอกได้ย้าน แต่ตอนนี้มันไปยากเนาะเจ๊เนาะ ไปยาก ฝนบ่ทันได้นั่น ฝนมันตกก่อน มันหก เจ๊ก็เลยมาฝัน มาฝันก็เลยเห็นเลย ฝันเห็นแต่งูนี่ แสดงว่าอยู่นี่ภูมิพญานาค แม่น เจ๊อยู่นี่ก็นับถือปู่ย่าคือกันบ่ นับถือเพิ่นอยู่ อยู่นี่หมด แม่นบ่ เอาแมคโครตักบ่ได้ก็แตกออกมา แตกทั่วๆเลย แม่น อยู่หน้าบ้านนี่บ่ อยู่หน้าบ้านนี่แหละ ในความฝันตาย้านตาย้านหลายหลายหลาย มีแต่อันเดียว บ้านเลขที่เท่าไหร่บัดนี้ บ้านเลขที่ก็ 149 คือเก่า โอ้ 149 แม่น ตกว่าใดก็อยู่หน้าบ้านนี่แหละ แม่น ตกอยู่นี่แหละ ตกบ่ได้ก็มีแต่งูออกมาแหม ตกบ่ได้ก็มีแต่งูออกมาแหม เจ๊นุชมักบ่ล่ะ 149 149 ก็มักอยู่นี่ล่ะ มักอยู่ บ้านเลขที่เจ้าของเนาะ แม่น ก็น่าสนใจพี่น้อง 149 งูนี่สิตีเป็นตัวใดพุ่นนี่พี่น้อง โอ้ งูเนาะ โอ้ ถ้าวันนี้เฮาตีก็เฮาก็ว่าเก้าคือกัน เลขเก้าล่ะ เลขเก้าบ่ แม่น งูน่ะ แม่น งูเป็นเก้าเลยนะเจ๊ เป็นเก้า จั่งใดฝันเป็นตาย้านคัก โอ้ย มีแต่อันเดียวนี่ ก็เลยว่า เอ้า มันสิบ่มาบ้านเลขที่เจ้าของบ่เนาะ บ้านเลขที่เจ้าของก็ 149 แม่น บ้านเลขที่เท่าไหร่นะครับเจ๊ 149 149 แม่น อันนี้งูเพิ่นก็ว่าเพิ่นเป็นเก้าอยู่เด้ล่ะ แม่น โอ้ เพิ่นดีตัวน่ะ ฝันดีอยู่จั่งว่า ถือว่าฝันดีนะเจ๊เนาะ 149 นะครับผม บ้านเลขที่เจ๊นุช 149 เอามาแม่กวนไม่เพิ่มขึ้น 149 คือตั้งใจสิไปซื้อตัวนี้ล่ะ แม่น เอาตัวนี้ละ ตัวเดียวนี่ล่ะ ต่องวดไว้ก่อน ต่องวดไว้ก่อน ช่วงบ่มีแฮงพี่น้อง หลุด หลุดจักงวดเลยนี่ โอ้ มันงวดหนึ่งสองงวดแล้วบ่ หลุดสองงวดแล้ว เล่นใหม่ เป็นเบิดแฮงเลย เป็นเบิดแฮง มันหมดหลายบาท ได้ตีสวอย มันเป็นหลายบาท มันหมดหลายบาทอยู่นะ มันเป็นนะ มันเหมือนเป็นแม่มวย แม่มวย เป็นบ่คึกคืนแหม มันช่วงจะเป็นลม เออ แม่น มันเป็นทรงลงเซงเลง มันเป็นทรงลงเซงเลงอยู่มันมา เจ้าเป็นลมแม่เบิ่งในเก เออ เป็นลมเมื่อย มันเมื่อยเลย ว่าคือแต่ละ เอาให้กินดู บางทีได้รูปไว้บาด นี่ ไม่จะเมื่อยเนาะ ใส่ท่าเป็นลม เออ เป็นลมท่าเลยนะ โอ้ เมื่อย มันเมื่อยแหม ฮะ มันเมื่อยแบบ แต่ว่าก็ยังบอกเหมือนเดิมนะเจ๊ บอกคือเก่า ทำไมถึงมั่นใจบอก อยากจะบอก ไม่ ของมักเนาะ เอาตอนนี้เป็นลมไปเบิ่งอีกแม่ เอฟซีหัว เป็นลม เอ้ย ลมแดด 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 หายใจบ่ทั่วท้องเลย มานั่นเด้ว่าเจ๊ แม่น มีแฮงสู้ว่าทางวัดน่ะ สู้คือเก่า ตัวใดก็ย้ำอีกแน่ 149 ตัวเดียว 149 สองตัวตัดเลนเอา แม่น แค่นี้แหละ คันตัดนี่ก็ เออ เจ๊ คัน 149 มันสิเป็น 146 ได้บ่ ได้ เนาะ ตัวรองเนาะ ซื้อไว้หน่อยๆ 146 แม่น 149 146 บ่เจ๊ แค่นั้นล่ะ คันตัดเลนก็ 49 14 19 เนาะ อย่าลืม 146 นะคะ แค่นี้แหละ 149 เนาะ ตอนนี้เจ๊นุช โอ้ย เบิดแฮงเลยบ่ เบิดแฮง เจ๊ เป็นไง เป็นจังได๋ เป็นเมื่อยๆ ไปเลย มาเป่าน้ำไหมเจ๊ โอ้ เขาเป่าให้จนวินแล้ว บ่มีแฮงแล้วว่าติ เออ บ่มีแฮง แต่ว่าใกล้ๆ มื้อเลขออกก็สิค่อยข้ามไปซื้อใหม่ แม่น ไปคือเก่านั่นล่ะ โอ้ยค่ะ นี่ล่ะ ใจใหญ่จังได๋ขี่ช้างเพิ่นว่าเนาะ แม่น นี่มันเพิ่นใจใหญ่เพิ่นได้ขี่ช้างพี่น้อง เอ้า เอ้ย 149 นี่เนาะ แม่น คักบ่ งวดนี้คักบ่ คักอยู่ เอามันจวดๆ โลดเนาะ จังได๋ก็ต้องให้มาเด้อ 149 นี่ จวดๆ ตัวเดียวนั่นล่ะ 149 นะ เม็ดเดียวเนี่ยเจ๊ เม็ดเดียว โอ้ เมื่อยก็จะสู้หรอก เออ เอาดูตัวเลขหน่อยครับเจ๊ ไม่สิสู้เอาดอกเปอร์เซ็นต์ จะเอาทองคืนมาใช่ไหม แม่น หันมาทางนี้นิดนึง มีแฮงเว้าแล้วมื้อ ครับผม เจ๊นุชนะครับ คือฝันเมื่อคืนเหรอครับผม แม่น เจ๊นุชก็อยากจะบอกเนาะ อยากจะแบ่งปันเนาะ แบ่งปันเนาะ แต่ก็หลุดมาสองงวดละ เลื่อนมาทั้งปีแม่บัดนี้ ทั้งปีนะ คือว่าฝันเห็นงูอยู่เลื้อยเข้าบ้านเหรอครับเจ๊ เลื้อยเข้าบ้าน เจ๊ เออ โอ้ หลายตัวเลยเหรอครับ โอ้ย เป็นฝูงเลยเหรอ เป็นหมู่เลยเหรอ บ้านเลขที่นี่นะมันคักเนาะ บ้านเลขที่ 149 ตัวรองนำแน่เด้อพี่น้อง 146 49 14 19 ตัวมักเพิ่นเนาะ งวดนี้สู้ๆ ต่อ สู้ๆ อยู่ว่ะ เอฟซีชอบก็จังพิจารณาตาม เป็นแนวทางความฝันเนาะค่ะเนาะ แม่น เอาความฝันก็มีคิวมีบ่คิวล่ะ งวดนี้ก็อยากให้เจ๊นุชฝันคิวแล้วล่ะ แม่น มักที่สุดมักตัวใดเจ๊นุชเบิ่งดูแน่ นี่ล่ะ 49 นี่ล่ะ มัก 49 นี่ล่ะ 49 เดียว โอ้ มัก 49 พี่น้อง ตัวงวดไว้ก่อน เนาะ ฟังเจ๊นุชแน่ว่าติงวดนี้ มันเพลีย แต่ว่าก็สู้อยู่ เพลีย ให้เจ๊นุชยังสู้ พี่น้องก็ฟังเจ๊นุชไปซะก่อนเนาะ แม่น มากก็จังตามนำ งวดใดถืกก็สิเฮอยู่ดอกเนาะ งวดใดถืกก็สิเฮล่ะ คืองวดนี้คันถืกก็สิสร้างหอบ่ สร้างหอปู่หอย่า ให้มันแล้วนะ ตั้งใจเลยบัดนี้ ตั้งใจสิเฮ็ดน่ะนะ หอธรรมน่ะ แม่น สิเชิญปู่พญานาค ย่าพญานาค เอฟซีก็มาได้แม่นบ่ มาขอนำ มาได้หมด ให้เจ๊นุชสำเร็จก่อนเนาะ แม่น แล้วสำเร็จแล้ว โอ้ย เอาอวยพรให้เอฟซีแหน่ค่ะ บัดนี้ ให้เอฟซีก็ร่ำรวยทุกคน หมานๆ ทุกคนเด้อ ซอยกัน ซอยเจ๊นุชเด้อ ซอยเจ๊นุชเด้อ เจ๊นุชพูดไม่ออกแล้ว ซอยเจ๊นุชเด้อ ว่าซั่นเมียว่าติ โอเค เอา ค่ะ สู้ๆ ครับเจ๊นุชครับ ครับ ขอบคุณครับผม ค่ะ เจ๊นุชเมีย เมื่อย โอ้ เลี้ยงเด็กก็เมื่อยโลด